비가 오면 물고임이 생기는 운동장 작업. 이천 도지초등학교. 안녕하세요. 학교 운동장의 안전하고 쾌적한 환경 조성을 위해 오늘도 노력하고 있는 주식회사 스마츠입니다. 경기도 이천시 백사면에 위치한 도지초등학교에 운동장 클리닝 및 소금 살포 작업 다녀왔습니다. 이천 부발중학교, 한국도예고등학교에 이어 이천 지역 세 번째 학교 운동장 작업을 진행했는데요. 이번 작업에도 주식회사 스마츠의 그라운드 클리어를 이용해 그라운드 마스터 공법으로 작업을 진행하였습니다. 지금부터 도지초등학교 운동장 작업 안내해 드릴게요. 밤새 많은 양의 비가 내려 운동장 곳곳에 물고임이 있습니다. 물고임은 아무래도 비가 온 후에 확실하게 육안으로 확인이 가능한데요. 일반적인 마사토 운동장은 단기간에 많은 양의 비가 내릴 경우 물고임이 발생할 수 있는데 보통 하루 이틀 이내 마사토 안쪽으로 고인물이 빠집니다. 도지초등학교 운동장 한쪽에는 물길이 형성되어 있네요. 물은 한 번 생긴 길로 흐르려는 성질이 강하기 때문에 물길이 한 번 생기면 쉽게 없어지지 않습니다. 이후 도지초등학교에 재방문하였습니다. 물고인 물길의 흔적은 남아있지만 어느 정도 말라있는 상태이고 배수로 안쪽으로는 마사토 유실 방지를 위해 잔디가 식재되어 있네요. 본격적으로 차량의 그라운드 클리어를 연결하여 운동장 클리닝 작업을 시작합니다. 학교 운동장 표면이 울퉁불퉁하여 표면 정리 작업이 반드시 필요해 보입니다. 그라운드 클리어는 소형 평탄부, 일반 필터, 롤러부가 하나로 되어 있어 원스톱으로 빠른 작업이 가능합니다. 둥글게 원을 그리며 운동장 표면의 이물질 및 잡초를 깔끔하게 제거합니다. 운동장 표면 전체를 정리하면서 흙을 모아 필요한 부분을 채워줍니다. 운동장 클리닝 작업이 완료되면 준비한 소금을 꼼꼼하게 살포하여 그라운드 클리어로 믹싱합니다. 각 학교 운동장의 컨디션에 따라 살포되는 소금의 양이 모두 다르니 꼭 미리 상담받으세요. 소금 믹싱 작업이 깔끔하게 마무리되었습니다. 마사토 안쪽까지 비가 완전히 마른 상태는 아니어서 수분을 머금고 있는 양이 달라 운동장 색감에 차이가 있습니다. 운동장에 혹시 남아있을 이물질을 추가로 제거하면서 마무리 면작업합니다. 식재되어 있는 잔디에 손상이 가지 않도록 조심하며 마무리 작업합니다. 운동장 곳곳에 물고인과 물길이 있던 도지초등학교 운동장이 학생들이 마음껏 활동할 수 있는 안전하고 쾌적한 운동장으로 탈바꿈하였습니다. 각 학교 운동장마다 크기, 상태가 모두 다르고 한정적인 예산으로 인해 운동장 관리를 의뢰하는 것이 부담이실 텐데요. 저희 주식회사 스마츠는 현재 운동장 상태와 학교의 상황을 고려하여 현실적이고 효과적인 작업으로 안내해 드립니다. 학교 운동장 유지, 보수, 관리 작업에 관련된 문의는 1666-6381로 연락주세요. 감사합니다.